अथ श्री गुरुगीता प्रारंभ। श्री गणेशाय नमः। श्री सरस्वते नमः। श्री गुरुभ्यो नमः। ओमस्य श्री गुरुगीता सूत्रमंत्रस्य भगवान् सदाशिवर्षिः नानाविधान् छन्दांसि श्रीगुरु परमात्मा देवता अम्बीजं सह शक्तिः क्रौङ्कीलकं श्रीगुरुप्रसादसिद्ध्यर्थे जपे विनियोगः। अथ करन्यासः। ॐ हंसां सूर्यात्मने अङ्गुष्ठाभ्यां नमः। ॐ हंसीं सोमात्मने तर्जनीभ्यां नमः। ॐ हंसो निरञ्जनात्मने मध्यमाभ्यां नमः। ॐ हंसे निराभासात्मने अनामिकाभ्यां नमः। ॐ हंसौ अतनसूक्ष्मात्मने कनिष्ठकाभ्यां नमः। ॐ हंस अव्यक्तात्मने करतलकरपृष्ठाभ्यां नमः। अतरदयादिन्यासः। ॐ हंसां सूर्यात्मने हृदयाय नमः। ॐ हंसीं सोमात्मने शिरसे स्वाहा। ॐ हंसो निरञ्जनात्मने शिखाय वशन्। ॐ हंस निराभासात्मने कवचाय हुम्। ॐ हंसौ वतन सूक्ष्मात्मने नेत्रत्रयाय वोखट्। ॐ हंस अव्यक्तात्मने अस्त्राय फट्। ॐ ब्रह्म भूर्भुवः स्वरोमिति दिग्बन्धात् ध्यानम्। हंसाभ्यां परिवृत्तपत्रकमले दिव्ये जगत्कारणे विश्वोत्कीर्णमनेकदेहनिलये स्वच्छन्दमात्मेच्छयां तद्योतम्बदशाम्बवं तु चरणा दीपाङ्कुरग्राहिणं प्रत्यक्षाक्षरविग्रहं गुरुपदं ध्यायेद्विभुं शाश्वतम्। अथ श्रीगुरुगीता सूत उवाच। कैलासशिखरे रम्ये भक्तिसन्धाननायकं प्रणम्य पार्वती भक्त्या शङ्करं परिपृच्छत। श्रीदेव्यो उवाच। ॐ नमो देवदेवेश परात्परजगद्गुरो सदाशिवमहादेव गुरुदीक्षां प्रदेहि मे केन मार्गेण भो स्वाम देहि ब्रह्ममयो भवे त्वं कृपां कुरु मे स्वामन् नमामि चरणौ तव। ईश्वर उवाच। मम रूपासि देवी त्वा त्वत्प्रीत्यर्थं वदाम्यहं लोकोपकारकः प्रश्नो न केनापि कृतः पुरा दुर्लभं त्रिषु लोकेषु तत्सुष्णु अवदाम्यहं गुरुं विना ब्रह्म नान्य सत्यं सत्यवरानने वेदशास्त्रपुराणानि इतिहासादिकानि च मन्त्रयन्त्रादिवेद्याश्च स्मृतिरुच्चारणादिकं शैवशाक्तागमादीनि अन्यानि विविधानि च अपभ्रंशकराणि ह जीवानां भ्रान्तचेतसां यज्ञोरतं तपोदान जपस्थितं तथैव च गुरुतत्त्वम् अभिज्ञाय मूढास्ते चरते जनः गुरुर्बुद्ध्यात्मनो नान्य सत्यं सत्यं न संशय तल्लाभार्थं प्रयत्नस्तु कर्तव्यो हि मनीषिभिः भूलविद्या जगन्माया देहे च ज्ञानसम्भवाम् उदयः स्वप्रकाशेन गुरुशब्देन कथ्यते सर्वपापविशुद्धात्मा श्रीगुरोपादसेवना देहि ब्रह्म भवेत् तस्मात् तत्कृपार्थं वदामि ते। गुरुपादाम्बुजं श्रुत्वा जलं शिरसि धारये सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसं गुरुपादोदकं सम्य संसारानवतारकम् अज्ञानमूलहरणं जन्मकर्मनिवारणं ज्ञानवैराग्यसिद्ध्यर्थं गुरुपादोदकं विवे गुरुपादोदकं पीत्वा गुरु उच्चिष्टभोजनं
குருர்மூர்த்தே சதா தியானம், குருர் மந்திரம் சதா ஜபேத். காஷி கேத்திரம் தன்னிவாசோ ஜானவி சரணோதகம், குருர் விஸ்வேஸ்வர சாட்சாத் தாரகம் பிரம்ம நிஷிதம். குரு பாதோதகம் யத்து கயா சோ சக்ஷயோ வட தீர்த்தராஜ பிரயாகஷ குருர்மூர்த்தே நமோ நம. குருர்மூர்த்திம் ஸ்மரே நேத்யம் குருர்நாம சதா ஜபேத். குருராஜ்யம் ப்ரகுருவீத குருரன்னன்ன பாவயே. குரு வக்த்ரஸ்திதம் ப்ரஹ்ம ப்ராப்யதே தத் ப்ரஸாததம். குருர் தியானம் சதா குர்யாத் குலஸ்ரீ ஸ்வபுத்ர யதா. ஸ்வாஷமம் ச ஸ்வஜாதிம் ச ஸ்வகீர்த்திர் புஷ்டி வர்தனம். ஏதத் ஸர்வம் பரித்யஜ்ய குருரன்னன்ன பாவயே. அனன்யா சிந்தயந்தோ மா சுலபம் பரமம் பதம். தஸ்மா சர்வ பிரயத்னேன குருராராதனம் குரு. த்ரைலோக்ய ஸ்புட பக்தாரோ திவ்யா தாசுர பன்னகா. குரு வக்த்ர சிதா வித்யா குரு பக்த்யா துலப்யதே. குகார ஸ்வந்தகாரஷ ருகார தேஜ உச்சதே. அஜ்ஞான கிராசகம் ப்ரஹ்ம குரு ரேவன சாஷயா. குகார பிரதமோ வர்ணோ மாயாதி குண பாசக ருகாரோ த்விதியோ ப்ரஹ்ம மாயா பிராந்தி விநாசனம். ஏவம் குருபதம் ஸ்ரேஷ்டம் தேவானாம் விதுர்லபம். ஆஹா ஹோ ஹோ கணேஷைவ கந்தரவேஷ பிரபூஜ்யதே. த்ருவம் தேஷாம் ச சர்வேஷாம் நாஸ்தி தத்வம் குருபரம். ஆசனம் சயனம் வஸ்ரம் பூஷணம் வாகனாதிகம் சாதகேன பிரதாதவ்யம் குரு சந்தோஷகாரகம். குருராராதனம் காரம் ஸ்வஜீவித்வம் நிவேதயேத். கர்மணா மனசா வாசா நித்யம் ஆராயதேத் குரும். தீர்கதண்டம் நமஸ்கிருத்ய நிர்லஜ்ஜோ குரு சந்நிதௌ. ஷரீரமிந்திரயம் பிராணம் சத்குருப்யோ நிவேதயேத். ஆத்மதாராதிகம் சர்வம் சத்குருப்யோ நிவேதயேத். க்ரமீகீட பஸ்மமிஷ்டா துர்கந்தி மலமூத்ரகம் ஸ்லேஷ்ம ரக்தம் த்வசா மாம்சம் வஞ்சயேன வராரணே. சம்சார வ்ருக்ஷமாரூடஃ பதந்தோ நரகர்ணவே. யேன ஜைவோ த்ரதா ஸர்வே தஸ்மை ஸ்ரீ குருவே நம. குருர் ப்ரஹ்மா குருர் விஷ்ணு குருர் தேவோ மகேஸ்வர குருரேவ பரம் ப்ரஹ்ம தஸ்மை ஸ்ரீ குருவே நம. ஏதவே ஜகதாமேவ சம்சாராணவசேதவே பிரபவே சர்வ வித்யானாம் சம்பவே குருவே நம. அஜ்ஞான திமிராந்தஸ்ய ஜானாஞ்சன ஷலாகயா சக்ஷுருன்மீலிதம் யேன தஸ்மை ஸ்ரீ குருவே நம. த்வம் பிதா த்வம் ச மே மாதா த்வம் பந்து ஸ்வம் ச தேவதா சம்சார பிரதிபோதார்த்தம் தஸ்மை ஸ்ரீ குருவே நம. யத் சத்யேன ஜகத் சத்யம் யத் பிரகாஷேன பாதிதத் யதானந்தேன நந்தந்தே தஸ்மை ஸ்ரீ குருவே நம. யஸ்ய ஸ்தித்யா சத்யமிதம் யத் பாதி பானரூபதஃ ப்ரியம் புத்ராதி யத் ப்ரீத்யா தஸ்மை ஸ்ரீ குருவே நம. யேன சேதயதி ஹீதம் சித்தம் சேதயதே நயம் ஜாக்ரத ஸ்வப்ன சுஷுப்தாதி தஸ்மை ஸ்ரீ குருவே நம. யஸ்ய ஜானாதிதம் விஸ்வம் ந த்ரஷ்யம் பின்ன வேததம் ததேக ரூப ரூபாய தஸ்மை ஸ்ரீ குருவே நம. யஸ்யாமதம் தஸ்ய மதம் மதம் யஸ்ய ந வேதஸ அனன்ய பாவ பாவாய தஸ்மை ஸ்ரீ குருவே நம. யஸ்ய காரண ரூபஸ்ய காரரூபேண பாதய காரிய காரண ரூபாய தஸ்மை ஸ்ரீ குருவே நம. நானா ரூபமிதம் சர்வம் ந கேனாபி பின்னதா காரிய காரணதா சைவ தஸ்மை ஸ்ரீ குருவே நம.
యదగ్రిం కమలం ద్వంద్వతాప నివారకం తారకం సర్వదా ఆపద్భ్యః శ్రీగరుం ప్రణమామ్యహం. శివే క్రుద్ధే గురు త్రాత గురు క్రుద్ధే శివో నహి తస్మా సర్వప్రయత్నేన శ్రీగరుం శరణో వ్రజే. వందే గురుపదద్వంద వాంగ్మనిషదగోచరం శ్వేతరక్త ప్రభాభిన్నం శివశక్తాత్మకం వరం రుకారం చ గుణాతీతం రుకారం రూపవర్జితం గుణాతీతస్వరూపం చ యో దద్యాస్ గురుః స్మృతః. అత్రినేత్రః సర్వసాక్షీ అచతుర్బాహుః అచ్యుతః అచతుర్వదనో బ్రహ్మ శ్రీగరు కథిత ప్రియే. అయం మయాంజలిర్బద్ధో దయాసాగరవృద్ధయే యదనుగ్రహతో జంతో శ్రీచిత్ర సంసారమోక్తివా. శ్రీగరో పరమం రూపం వివేకచక్షుషో అమృతం మందభాగ్యానవశ్యంతి అంధా సూర్యోదయం యథా. శ్రీనాథచరణం ద్వందం యస్యాం దిశే విరాజతే తస్యే దిశే నమస్కుర్యాత్ భక్త్యా ప్రతిదినం ప్రియే. తస్యే దిశే తదతమాంజలిరేష ఆరే ప్రక్షిప్యతే ముఖరితో మధుపైర్బుధశ. జాగర్తి యత్ర భగవాన్ గురుచక్రవర్తి విశ్వోదయ ప్రళయనా టకనేత సాక్షి. శ్రీనాథాదిగురుద్రయం గణపద పీఠత్రయం భైరవం సిద్ధోగం బటుకత్రయం పదయుగం దూతిత్రయం శాంభవం వీరేషతుష్టషష్టి నవకం వీరావళి పంచకం శ్రీమన్మాలిని మంత్రరాజసహితం వందే గురుర్మండలం. అభ్యస్తే సకలే సుదీర్ఘమనలే వ్యాధిప్రదే దుష్కరే ప్రాణాయామశతేరనేకకరణే దుఃఖాత్మకే దుర్జయే. యస్మిన్న భుదతే వినశ్యతి బలిర్వాయు స్వయం తత్క్షణాత్ ప్రాప్తుం తత్ సహజం స్వభావమనిషం సేవధ్వమేకం గురు. స్వదేశికస్యై వశరీరచింతనం భవేదనంత సశివ సచింతనం. స్వదేశికస్యై వచనామకీర్తనం భవేదనంత సశివ సకీర్తనం. యత్ పాదరేణు కణికా కాపి సంసారవారధే సేతుబంధాయతే నాథం దేశికం తముపాస్మహే. యస్మాదనుగ్రహం లబ్ధ్వా మహత జ్ఞానం రసూజ్యే తస్మై శ్రీదేశికేంద్రాయ నమః శాభీష సిద్ధయే. పాదాబ్జం సర్వసంసార దావానల వినాశకం బ్రహ్మరంధ్రసితాంభోజ మధ్యస్థం చంద్రమండలే. అకటాది త్రిరేఖాబ్జే సహస్రదళమండలే హంసపార్శ్వత్రికోణే చ స్మరేత్ మధ్యగం గురు. సకల భువన సృష్టి కల్పితాశేష పుష్టి నిఖిల నిగమ దృష్టి సంపదాభ్యర్థ దృష్టి అవగుణ పరిమాష్టి తత్పదార్థేక దృష్టి భవగుణ పరమేష్టి మోక్ష మార్గేక దృష్టి సకల భువన రంగ స్థాపనా సంభయష్టి సకరుణ రస వృష్టి తత్వమాలా సమష్టి సకల సమయ దృష్టి సచ్చిదానంద దృష్టి నివసతు మయి నిత్యం శ్రీగురుర్దివ్యదృష్టి. అగ్ని శుద్ధ సమం తాత జ్వాల పరిచకాదియా మంత్రరాజం ఇమం మన్నే అహర్నిషం పాతు మృతుదా. తదేజతి తన్నేజతి తద్దూరే తత్సమీపకే తదనంతరస సర్వస్య తదు సర్వస్య బాయతం. అజోహం మమరోహం చ అనాదినిధనః స్వయం అవికారశ్చిదానంద అణీయాన్ మహతో మహాన్. అపురుమాణాం వరం నిత్యం స్వయం జ్యోతిర్నిరామయం
విరజం పరమాకాశం ధ్రువం ఆనందం అవ్యయం శృతి ప్రత్యక్షమేతేయం మనోమాన చతుష్టయం యస్య చాత్మతపో వేద దేశికం చ సదా స్మరన్ మననం యద్భవం కార్యం తద్వదామి మహామతే సాధు త్వం చ మయా ద్రష్ట్వా త్వయి తిష్టతి సాంప్రతం అఖండమండలాకారం వ్యాప్తం యేన చరాచరం తత్పదం దర్శితం యేన తస్మై శ్రీగురవే నమః సర్వశ్రుతి శిరోరత్నం విరాజిత పదాంబుజ వేదాంతంబుజ సూర్యోజ తస్మై శ్రీగురవే నమః యస్య మరణమాత్రేణ జ్ఞాన ఉత్పదతే స్వయం య ఏవ సర్వసంప్రాప్తి తస్మై శ్రీగురవే నమః చైతన్యం శాశ్వతం శాంతం వ్యోమాతీతం నిరంజనం నాదబిందుకలాతీతం తస్మై శ్రీగురవే నమః స్థావరం జంగమం చైవ తథా చైవ చరాచరం వ్యాప్తం యేన జగత్ సర్వం తస్మై శ్రీగురవే నమః జ్ఞానశక్తి సమారూఢ తత్వమాలా విభూషితం భక్తిముక్తి ప్రదాతాయ తస్మై శ్రీగురవే నమః అనేక జన్మ సంప్రాప్త సర్వకర్మ విదాహినే స్వప్న జ్ఞాన ప్రభావేణ తస్మై శ్రీగురవే నమః న గురురధికం తత్వం న గురురధికం తపః తత్వం జ్ఞానాత్ పరం నాసి తస్మై శ్రీగురవే నమః మన్నాథ శ్రీజగన్నాథో మద్గురు శ్రీజగద్గురు మమాత్మా సర్వభూతాత్మా తస్మై శ్రీగురవే నమః ధ్యానమూలం గురుర్మూర్తి పూజామూలం గురుర్వదం మంత్రమూలం గురుర్వాక్యం మోక్షమూలం గురుగ్రభా గురురాదిరనాదిశ గురు పరమదేవతం గురుపరతరణాసే తస్మై శ్రీగురవే నమః సప్తసాగర పర్యంత తీర్థస్నానాదికం ఫలం గురురంగ్రీపయోర్బిందు సహస్రాశే న దుర్లభం హరహరుష్టే గురుత్రాత గురుష్టే న కశ్చన తస్మా సర్వప్రయత్నేన శ్రీగురుం శరణం వ్రజే గురురేవ జగత్ సర్వం బ్రహ్మ విష్ణు శివాత్మకం గురు పరతరన్నాసి తస్మా సంపూజయేద్ గురుం జ్ఞాన విజ్ఞానసహితం లభ్యతే గురుభక్తితః గురుః పరతరన్నాసి ధేయోసౌ గురుమార్గవే యస్మాత్ పరతరన్నాసి నేతి నేతేతి వైషుతి మనసా వచసా చైవ నిత్యం మారాయధేద్ గురుం గురుకృపాప్రసాదేన బ్రహ్మ విష్ణు సదాశివ సమర్థా ప్రభవాదౌ చ కేవలం గురు సేవయా దేవ కిన్నర గంధర్వః పితరో యక్షచారణం మునయో అపి న జానంతి గురు శుశ్రూషణే విధిం మహాంకార గర్వేణ తపో విద్యా బలాన్విత సంసార కుహరావర్తే ఘటయంత్రే యథా ఘటం న ముక్త దేవ గంధర్వః పితరో యక్ష కిన్నరం ఋషయ సర్వసిద్ధాశ గురు సేవా పరాన్ముఖ ధ్యానం శృణు మహాదేవి సర్వానందప్రదాయకం సర్వసోక్షకరం నిత్యం ముక్తి భుక్తి విధాయకం శ్రీమత్పరబ్రహ్మ గురుం స్మరామి శ్రీమత్పరబ్రహ్మ గురుం వదామి శ్రీమత్పరబ్రహ్మ గురుం నమామి శ్రీమత్పరబ్రహ్మ గురుం భజామి బ్రహ్మానందం పరమసుఖదం కేవలం జ్ఞానమూర్తిం ద్వందాతీతం గగనసదృశం తత్వమస్యాదిలక్ష్యం ఏకం నిత్యం విమలమచలం సర్వదే సాక్షిభూతం భావాతీతం త్రిగుణరహితం
సద్గురుం తం నమామి. నిత్యం శుద్ధం నిరాభాసం నిరాకారం నిరంజనం నిత్యబోధం చిదానందం గురుం బ్రహ్మ నమామ్యహం. హృదాంబుజే కర్ణికమార్దసంసే సింహాసనే స్థితదివ్యమూర్తిం ధ్యాయేత్ గురుం చంద్రకళాప్రకాశం చిత్పుస్తికాభిర్కపురం దధానం శ్వేతాంబరం శ్వేతవిలేపపుష్పం ముక్తావిభూషణ ముదితం ద్వినేత్రం వామాంగపీఠ స్థితదేవశక్తిం మందాస్మితం సాంద్రకృపానిధానం ఆనందమానందకరం ప్రసన్నం జ్ఞానస్వరూపం నిజబోధయుక్తం యోగేంద్రమీడ్యం భవరోగవైద్యం శ్రీమద్గురో నిత్యమహం నమామి. యస్మిన్ సృష్టి స్థితిధ్వంస నిగ్రహానుగ్రహాత్మకం కృత్యం పంచవిధం శాశ్వత భాసతే తం నమామ్యహం. ప్రాతః శిరసి శుక్లాబ్జే ద్వినేత్రం ద్విభుజం గురుం వరాభయుతం శాంతం స్మరేతం నామ పూర్వకం. న గురోరధికం న గురోరధికం న గురోరధికం న గురోరధికం. శివ శాసనత శివ శాసనత శివ శాసనత శివ శాసనత. ఇదమేవ శివం త్రిదమేవ శివం త్రిదమేవ శివం త్రిదమేవ శివం. మమ శాసనతో మమ శాసనతో మమ శాసనతో మమ శాసనత. ఏవం విధం గురుం ధ్యాత్వా జ్ఞాన ఉత్పద్యతే స్వయం తత్సద్గురు ప్రసాదేన ముక్తో అహం ఇతి భావయే. గురుదర్శిత మార్గేణ మన శుద్ధిం తు కారయేత్. అనిత్యం ఖండయే సర్వం యత్ కించిత్ ఆత్మగోచరం జ్ఞేయం సర్వస్వరూపం చ జ్ఞానం చ మన ఉచ్యతే. జ్ఞానం జ్ఞేయసమం కురయా నాన్య పంథాదుదేయక. ఏవం శ్రుత్వా మహాదేవీ గురునిందాం కరోతి యః సయాతి నరకం ఘోర యావచ్చంద్రదివాకరో యావత్ కల్పాంతకో దేహ తావదేవ గురుం స్మరేత్. గురులోపో న కర్తవ్య స్వచ్ఛందో యది వా భవే. అహంకారేణ న వక్తవ్య ప్రాగ్ఞే శిష్యే కథంజన. గురో అగ్రే న వక్తవ్య అసత్యం చ కదాచన. గురుం త్వం కృత్యహం కృత్య గురుం నిర్జిత్య బాధత. అరణ్య నిర్జలే దేశే స భవేద్ బ్రహ్మ రాక్షస. మునిభిః పన్నగైర్వాపి సురైర్వాశాపితో యది కాలమృత్యు భవద్వ్యాపి. గురు రక్షత పార్వతి అశక్త్యా హి సురాధ్యాశ అశక్త్యా మునయ సదా. గురు శాపేన తే శీఘ్రం క్షయం యాంతి న సంశయా. మంత్రరాజమిదం దేవి గురురిత్యక్షరద్వయం. స్మృతి వేదార్థవాక్యేన గురు సాక్షాత్ పరం పదం. శృతి స్మృతి అవిజ్ఞాయ కేవలం గురు సేవక. దేవే సన్యాసిన ప్రోక్త ఇతరే వేషధారిణ. నిత్యం బ్రహ్మ నిరాకారం నిర్గుణం బోధయేత్వరం. సర్వబ్రహ్మ నిరాభాస దీపో దీపాంతరం యథా. గురు కృపా ప్రసాదేన ఆత్మారామం నిరీక్షయే. అనేన గురు మార్గేణ స్వప్న జ్ఞానం ప్రవర్ధతే. ఆ బ్రహ్మ సంబపర్యంత పరమాత్మ స్వరూపకం సావరం జంగమం చైవ ప్రణమామి జగన్మయం. వందేయహం సచ్చిదానందం వేదాతీతం సదా గురుం. నిత్యం పూర్ణం నిరాకారం నిర్గుణం స్వప్న సంసిదం పరాత్పరతరం ధేయం
నిత్యమానందకారకం హృదయాకాశమధ్యసం శుద్ధ స్ఫటిక సన్నిభం స్ఫటిక ప్రతిమారూపం దృశ్యతే దర్పణే యథా తథాత్మని చిదాకారం ఆనందం సోహమత్తుదం అంగుష్టమాత్రపురుషం ధ్యాయ చిన్మయం హృది తత్ర స్ఫురతి భావోయ శృణుతం కథయామ్యహం అగోచరం తథా అగమ్యం నామరూప వివర్జితం నిశ్శబ్దం తద్విజానీయ స్వభావం బ్రహ్మ పార్వతీ యథా గంధ స్వభావేన కర్పూర కుసుమాదిషు శీతోష్ణాది స్వభావేన తథా బ్రహ్మ జశాశ్వతం స్వయం తథా విధో భూత్వా తాతవ్యం యత్ర కుత్రచిత్ కీటభ్రమరవస్తత్ర ధ్యానం భవతి తాదృశం గురుర్ధ్యానం తథా కృత్వా స్వయం బ్రహ్మమయో భవేత్ పిండే పదే తథా రూపే ముక్తసౌ నాత్ర సంశయ. శ్రీ పార్వత్యోవాచ పిండం కిం తు మహాదేవ పదం కిం సముదారతం రూపాతీతం చ రూపం కిం ఏతదాఖ్యాహి శంకర. శ్రీ మహాదేవ ఉవాచ పిండం కుండలని శక్తి పదమహం సముదారతం రూపం బిందురితి గేయం రూపాతీతం నిరంజనం పిండే ముక్త పదే ముక్త రూపే ముక్త వరారణే రూపాతీతే తుయే ముక్త తే ముక్త నాత్ర సంశయ. స్వయం సర్వమయో భూత్వా పరం తత్వం విలోకయేత్ పరాత్పరతరం నాన్య సర్వమేతన్ నిరాలయం తస్యావలోకనం ప్రాప్య సర్వసంగ వివర్జితం ఏకాకీ నిస్పృహ శాంత తిష్టాసే తత్ప్రసాదత లబ్ధం వా అథన లబ్ధం వా స్వల్పం వా బహుళం తథా నిష్కామనేవ భోక్తవ్యం సదా సంతోషచేతసా సర్వజ్ఞ పదమిత్యాహుర్ దేహి సర్వమయో బుధా సదానంద సదా శాంతో రమతే యత్ర కుత్రచిత్ యత్రైవ తిష్టతే సోపి సదేశ పూర్ణభాజన ముక్తస్య లక్షణం దేవి తవాగ్రే కథితం మయా ఉపదేశ సదా దేవి గురు మార్గేణ ముక్తిద గురుర్భక్తి సదా ధ్యాన సకలం తవ కీర్తితం అనేన యద్ భవేత్ కార్యం తద్వదామి మహామతి లోకోపకారకం దేవి లౌకికం తు న భావయే లౌకికాత్ కర్మణో యాంతి జ్ఞానహీనా భవాణవం జ్ఞానితో భావయే సర్వ కర్మ నిష్కర్మ యద్ కృతం ఇదం తు భక్తి భావేన పఠతే శృణుతే యది లిఖిత్వా తత్ప్రదాతవ్యం దానం దక్షిణయా సహ. గురుగీతాత్మకం దేవి శుద్ధతత్వం మయోదితం భవవ్యాధి వినాశార్థం స్వయమేవ జపే సదా. గురుగీతాక్షరేకం తు మంత్రరాజం ఇమం జపే అన్యే చ వివిధ మంత్ర కలానార్హంతి షోడశీం అనంతఫలము ఆప్నోతి గురుగీతా జపేన తు సర్వపాప ప్రశమనం సర్వదారిద్ర్యనాశనం కాలమృత్యుభయహర సర్వసంకటనాశనం యక్షరాక్షసభూతానా చూరవ్యాఘ్రభయాపహం మహావ్యాధిహరం సర్వం విభూతి సిద్ధిదం భవే అథవా మోహనం వశ్యం స్వయమేవ జపే సదా. వస్త్రాసనే జదారేద్య పాషాణే రోగ సంభవ మేదిన్నాం దుఃఖమాప్నోతి కాష్టే భవత నిష్ఫల. కృష్ణాజనే జ్ఞానసిద్ధి మోక్షశిర్వ్యాఘచర్మణి కుశాసనే జ్ఞానసిద్ధి సర్వసిద్ధి సుఖం బలే. కుశిర్వాదుర్వయా దేవి ఆసనే శుభ్రకంబలే ఉపవిశ్య తదో దేవి జపేత్ ఏకాగ్రమానస. దేయం శుక్లం చ శాంతరథం వశ్యే రక్తాసనం రే అవిచారే కృష్ణవర్ణ
पीतवर्णं धनागमे उत्तरे शान्तिकामस्तु वश्ये पूर्वमुखोजवे दक्षिणे मारणं प्रोक्तं पश्चिमे च धनागम मोहनं सर्वभूतानां बन्धमोक्षकरं भवे देवराज प्रियकरं सर्वलोकवशं भवे सर्वेषां सम्मानकरं गुणानां च विवर्धनं दुष्कर्मनाशनं चैव सुकर्म सिद्धिदं भवे असिद्धं साधयेत् कार्यं नवग्रहभयापहं दुःस्वप्ननाशनं चैव सुस्वप्नफलदायकं सर्वशान्तिकरं नित्यं तथा वन्ध्या सुपुत्रतम् अवेधव्यकरं श्रीणा सौभाग्यदायकं सदा आयुवारोग्यमैश्वर्यं पुत्रपौत्रप्रवर्धनं कामतः श्रीविधवा जपन्मोक्षम् अवाप्नुया अवेधव्यं सकामातु लभते चान जन्मने सर्वदुःखभयं विघ्नं नाशये चापहारकं सर्वबाधाप्रशमनं धर्मार्थकाममोक्षदं यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं कामितस्य कामधेनु कल्पनाकल्पबाधवं चिन्तामणि चिन्तितस्य सर्वमङ्गलकारकं मोक्षहेतुर्जपे नित्यं मोक्षशीयमवाप्नुयां भोगकामो जपे द्योवे तस्य कामफलप्रदं जपेशक्तस्य सौरश्च गणपतश वैष्णव शैवश्च सिद्धिदं देवी सत्यं सत्यं न संशय अथ कामजपे स्थानं कथयामि वरानने सागरे वासरतीरे अथवा हरिहरालये शक्तिदेवालये गोष्ठे सर्वदेवालये शुभे वटे च धातृमूले वा मठे वृन्दावने तथा पवित्रे निर्मले स्थाने नित्यानुष्ठानतोऽपि वा निर्वेदनेन मौनेन जपमेतं समाचरेत् श्मशाने भयभूमौ तु वटमूलान्तिके स्थिता सिद्ध्यन्ति धोत्तरे मूले आमवृक्षसन्निधौ गुरौ पुत्रौ वरं मूर्खं तस्य सिद्ध्यन्ति नान्यथा शुभकर्माणि सर्वाणि दीक्षाव्रततपांसि च संसारमलनाशार्थं भवपाशनिवृत्तये गुरुगीताम्बसि स्नानं तत्त्वगः कुरुते सदा स एव च गुरुः साक्षात् सदा सद्ब्रह्मवित्तमः तस्य स्थानानि सर्वाणि पवित्राणि न संशय सर्वशुद्धः पवित्रोऽसौ स्वभाव तत्र तिष्ठति तत्र देवगणा सर्वे क्षेत्रे पीठे वसन्ति आसनसशयानो वा गच्छन्ति स्तनवदन्नपि अश्वारूढो गजारूढ सुप्तो वा जाग्रतो विवा युजिष्मान् सदा ज्ञाने गुरुगीता जपेन तु तस्य दर्शनमात्रेण पुनर्जन्म न विद्यते समुद्रे च यथा तोयं क्षीरे क्षीरं घृते घृतं भिन्ने कुम्भे यथाकाशः तथात्मा परमात्मनि तथैव ज्ञाने जीवात्मा परमात्मने लीयते एकेन रमते ज्ञाने यत्र तत्र द्विवारिशम् एवं विदो महामुक्तः सर्वदा वर्तते बुधः तस्य सर्वप्रयत्नेन भावभक्तिं करोति यः सर्वसन्देहरहितो मुक्तो भवति पार्वती भुक्तिमुक्तिद्वयं तस्य जिह्वाग्रे च सरस्वती अनेन प्राणिनः सर्वे गुरुगीता जपेन तु सर्वसिद्धिं प्राप्तुवन्तीं भुक्तिं मुक्तिं न संशय सत्यं सत्यं पुनः सत्यं धर्मसाङ्ख्यं मयोदितं गुरुगीता समं नास्ति सत्यं सत्यं वरानने एको देव एकधर्म एकनिष्ठा परन्तपः गुरो परतरं नान्य नास्ति तत्त्वं गुरोपरं माता धन्या पिता धन्यो धन्यो वंशकुलं तथा
ധന്യാചവസുതാദേവി ഗുരുഭക്തി സുദുർലഭ ശരീരമിന്ദ്രയം പ്രാണ ചാർത്ഥസ്വജര ബാന്ധവ മാതാപിതാകുലം ദേവി ഗുരുരേവ ന സംശയ ആകൽപ്പം ജന്മനാകോട്യം ജപവ്രത തപഃ ക്രിയാ തത്സർവം സഫലം ദേവി ഗുരു സന്തോഷ മാത്രതാ വിദ്യാ തപോബലം നൈവ മന്ദഭാഗ്യാശയേ നരഃ ഗുരു സേവാം ന കുർവന്തി സത്യം സത്യം വരാനനെ ബ്രഹ്മ വിഷ്ണു മഹേഷ ദേവർഷി ഭദ്രകിന്നര സിദ്ധചാരണ യക്ഷ അന്യേ അപി മുനയോജന ഗുരുഭാവ പരം തീർത്ഥം അന്നതീർത്ഥം നിരർത്ഥകം സർവതീർത്ഥാശയം ദേവി പാദാങ്കുഷ്ടം ച വർദ്ധതെ ജപേന ജയമാപ്നോതി ചാനന്ദ ഫലമാപ്നയാ ഹീന കർമ്മ തജ സർവം സ്ഥാനാനി ചധമാനി ച ജപം ഹീനാസനം കുർവൻ ഹീന കർമ്മ ഫലവ്രതം ഗുരുഗീതാം പ്രയാണേ വാ സംഗ്രാമേ രിപുസങ്കടേ ജപം ജയമാപ്നോതി മരണേ മുക്തിദായകം സർവകർമ്മ ച സർവത്ര ഗുരുപുത്ര സസിദ്ധ്യതി ഇതം രഹസ്യം നോവാച തവാഗ്രേ കഥിതം മയാ സുഗോപ്യം ച പ്രയത്നേന മമ ത്വം ച പ്രിയാത്മതി സ്വാമീ മോക്ഷഗണേശാദി വിഷ്ണുമാവിദീനാം ച പാർവതി മനസാപി ന വക്തവ്യം സത്യം സത്യം വദാമ്യഹം അതീവ ഭഗവചേത്തായ ശ്രദ്ധാഭക്തിയുതായ ച പ്രവക്തവ്യമിതം ദേവി മമാത്മാസി സദാപ്നേ അവക്തേ വഞ്ചകേ ധൂർത്തേ പാഖണ്ഡേ നാസകേ നരേ മനസാപി ന വക്തവ്യ ഗുരുഗീതാ കഥാചന സംസാരസാഗര സമുദ്ധരണേകമന്ത്രം ബ്രഹ്മാദിദേവ മുനിപൂജിത സിദ്ധിമന്ത്രം ദാരിദ്ര്യദുഃഖഭയശോ കവിനാശമന്ത്രം വന്ദേ മഹാഭയഹരം ഗുരുരാജമന്ത്രം വന്ദേ മഹാഭയഹരം ഗുരുരാജമന്ത്രം വന്ദേ മഹാഭയഹരം ഗുരുരാജമന്ത്രം ഇതി ശ്രീസ്കന്ദപുരാണേ ഉത്തരഖണ്ഡേ ഈശ്വരപാർവതീ സംവാദേ ഗുരുഗീതാ സമാപ്ത ശ്രീ ഗുരുദേവ ചരണാർപ്പണമസ്തു.